โอ้โห ยังอยู่นอกหัวนะ โอ้ย ยอดมะขามอ่อนจ้า เดี๋ยวมาเฮ็ดหยังเก่า ใส่น้ำ อันนี้เฮาเฮ็ดหยังก่อนแม่ ลวก แต่ลวกให้มันตึง ให้ท้องมันตึง เวลาเฮาเฮ็ดอึ่งใต้น้ำ เฮาต้องผ่า ผ่า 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 แต่เวลานั้นมัน น้ำนัวสิได้ซึมเข้าไปใส่ไข่ จะได้กินแซ่บๆ นัวๆ มันก็สุกไวพร้อมจ้ะ ลวกแค่นี้แหละจ้ะ ก่อนตำกับปรุงไปพร้อมเลยจ้ะ เกลือ ผงปรุงรส ตำเข้ากันกับข่า ตะไคร้ หอมแดง ตำให้มันเข้ากันดีๆ นี่ แนวพาหอมพานัวอีกอย่างหนึ่ง น้ำปลาร้าจ้ะ อย่าให้ขาด ก่อนลงหม้อเฮากรีดซะก่อนจ้ะ กรีดอึ่งให้ท้องแตกซะก่อน จ้ะ ให้ไข่มันแตกออกก่อน นี่ น้ำมันได้ซึมเข้าในไข่อึ่ง ให้เครื่องปรุง จ้ะ น้ำเครื่องปรุง อ๋อ พริกไทย จ้ะ กรีดทุกตัวเลยเนาะ จ้ะ กรีดทุกตัวเลยจ้ะ อ้าว เฮาแบะท้องแล้วจ้ะ เฮาก็ ก่อนเฮาสิเอาลงหม้อ เฮาก็มายัดใส่ท้องมันซะก่อนจ้ะ เครื่องปรุง ทุกตัวเลยบ่ จ้ะ ทุกตัวเลยจ้ะ ยัดเข้าไปเลย ความนัวมันเข้าไปก่อน ค่อยๆ โปะหน้าอีกทีหนึ่ง นี่จ้ะ โอ้ มีไข่ ไข่อ่างลางอิงลิงเลยเนาะ อันนี้เขาเอิ้นเมนูหยัง เมนูไก่ เอย อึ่งใต้น้ำ นี่ เขาก็มาวางอึ่งใส่หม้อ หม้อล้างสะอาดเรียบร้อยแล้วจ้ะ หม้อนึ่งข้าวเฮานี่ละ โอ้ย แต่ยังบ่ทันได้นึ่งก็ยังหอมแล้วพ่อเอ้ย เนี่ยคนมักอึ่งเนาะ น้ำหมักเฮาก็เทลงเลยจ้า ใส่อีก โอ้ย คือสินัวคักขนาดนี้นะ เอาละ อ่ะ โป๊ะ นี่ มันสิออกเปรี้ยว ยอดมะขามอ่อน เคิ่งหม้อ ตั้งไฟเลยเลย จ้ะ ไฟอ่อนๆ จ้ะ ตุ๋นไปเรื่อยๆ ต้มไปเรื่อยๆ นี่ เสร็จเลย เขาก็ตุ๋นลึกๆ ไปเลยเนาะ เรียบร้อยแล้วจ้า จั่งใดเนาะ อึ่งใต้น้ำ อุ้ย หอมห่วยๆ พี่น้องเอ้ย อ่ะ เอ้ย ถืกลิ่นน้ำลายแตก อ่ะ จัดมา จัดมา เป็นชั่วโมงแล้วเด้นี่ บ่ โอ้ย สุดยอดเลย เอ้า สวัสดีจ้า พ้อกับช่องนายฮ้อยเผือกวิถีอีสานบ้านเฮาคือเก่าจ้า แต่ว่ามื้อนี้ยายนงกินผู้เดียว นายฮ้อยเพิ่นบ่สบาย ผมบ่สบาย จ้า ครับ เป็นไข้หวัดจักหน่อย อันคันว่าสิบ่ลงกะ โอ้ย ย้านคึดฮอดพี่คึดฮอดน้องนอนบ่หลับ เอาจักหน่อยซะเถาะ ซั่นดอก มื้อนี้ก็เลยเฮ็ดอบอึ่งหรือว่าอึ่งใต้น้ำจ้ะ เปื่อยยุ่ย เปื่อยแล้ว แป๊บเดียวจ้ะ ใช้เวลาน้อยกว่าต้มจ้ะ แล้วก็นัวกว่าจ้ะ มา มาจ้ะ มา แซ่บๆ นำยายนงมา โอ้ เนี่ย เอาแจ่วใส่ข้างนี่ล่ะ แจ่วน้ำมันนี่ล่ะ นัวคัก เปื่อยเลย โอ้ กระดูกก็หยำง่าย กรอบๆ เลย กรอบๆ เลย ของดีกินผู้เดียว จับก็บ่ได้ เปื่อย พี่น้อง นัวคัก ไม่ แบบนี้แล้วมันสิซึมเข้าเนาะ จ้ะ รสชาตินี่ฉ่ำเลย เฮาบ่ได้ใส่น้ำนะ เอาแต่น้ำนัวของอึ่งกับเครื่องปรุงเฮา แซ่บจ้ะพี่น้อง ลองเฮ็ดเบิ่งเด้อ ใช้เวลาก็บ่โดนพร้อม เสียดาย นายฮ้อยบ่ได้กินนำ กินผู้เดียวก็แซ่บคือเก่าล่ะหวา โอ้ย ตัวนี้ อื้อหือ โอ้ เบิ่งไข่ อื้อหือ โอ้ย พุ้นน่ะ โอ้ย แต่ละตัว แต่ละตัวนี่เนาะ จ้ำแจ่วไปนำ จะกินไข่อึ่ง ยายนงก็สิอิ่มล่ะ คือเบิ่งพุง โอ้ย คึดฮอดพี่น้องอยู่ทางไกลเด้ ทางไกล ทางไกล ยามได้กินจั่งซี้เนาะ สำหรับคนมักอันอึ่งคือยายนงดอกหวา คันผู้บ่มักก็ขอโทษขออภัยเด้อจ้ะเด้อ โอ้ย จ้ำแจ่วจักหน่อยกัน หยำไปหยำมามันก็เพลิดเพลินดีเด้นะ โอ้ย จ้ำแจ่ว จ้ำแจ่ว นัว ฮู้ว่าเฮ็ดแบบนี้ สิได้กินไวปานนี้ โอ้ย เฮ็ดแต่โดนแล้ว แต่ก่อนนี่มีแต่ต้ม แต่ต้มเนาะ มาเขาก็ต้ม ก่อนอะ แกะตัวใด คุ้มค่า โอ้ย พุ้นน่ะ โอ้ย แต่ละโต แต่ละโตนี่เนาะ จ้ำแจ่วไปนำ จะกินไข่อึ่ง ยายนุ่มก็สิอิ่มล่ะ คือเบิ่งฮุ่ง โอ้ย สนอดพี่น้องอยู่ทางไกลเด้ ทางไกล ทางไกล ยามได้กินจั่งซี้เนาะ สำหรับคนมักอันอึ่งคือยายนงดอกหวา คันผู้บ่มักก็ขอโทษขออภัยเด้อจ้ะเด้อ โอ้ย จ้ำแจ่วจิกจั่งน้อยกัน หย่ำไปหย่ำมามันก็เพลิดเพลินดีเด้นะ โอ้ย จ้ำแจ่ว จ้ำแจ่ว นัว ฮู้ว่าเฮ็ดแบบนี้ สิได้กินไวปานนี้ โอ้ย เฮ็ดแต่โดนแล้ว แต่ก่อนนี่มีแต่ต้ม แต่ต้มเนาะ เขาก็ต้ม ก่อนอะ แกะตัวใด คุ้มค่า โอ้ย ยายนงมักกินแต่ไข่ เอาไว้ยายนายฮ้อยลาวก็กินบ่ได้ ลาวกลืนยาก โอ้ กินบ่ใส่ข้าวเลย เอาจั่งน้อยก่อน มันไข่ทุกตัว ตัวน้อยก็ไข่น้อย สัตว์ทุกชนิดก็ไข่เกือบหมดแล้ว ปลาเปิดไข่ คนแดดน้อยเดียว วางไข่ ขามันก็กรอบดี อย่ารอมื้อนี้ สมดังใจเลยมื้อนี้ ว่าสิลองทำเมนูนี่ ได้ผลเลยจ้ะ เฮ็ดลองเบิ่งเด้อพี่น้องเด้อ ยายนงว่ามันแซ่บ แล้วก็บ่ใช้เวลาโดนพร้อม ก็ขอขอบคุณขอบคุณพี่น้องที่เป็นกำลังใจให้ยายนงกับนายฮ้อยเด้อจ้ะเด้อ ครับ มื้อนี้ก็ยายนงขอตัวก่อนเด้อจ้ะเด้อ สวัสดีจ้า